いと暮らすことだけど、何より自分の夢尊重してくれるんだなと思って、で僕はこの時にちょっと誓ったことがあるんですね。全然まだまだ未熟な人間だけど、いつかもっと頑張って、いつか立派なパフォーマーアーティストになる日が来ればですね、政治家ができないことをなんか芸術家とか民間レベルで何かなせるような、なんかそんな人になろうと思って、今日に至っております。我々ができることっていうのは小さいかもしれないけれども、やっぱり少しずつ積み重ねることでいつか大きな成果が得られることを信じてですね、これはもう取り組むしかないと思います。 통일을 너무 크게 생각하지 마십시오. 통일을 너무 크게 생각했기 때문에 70년 넘게 통일이 안 됐습니다. 우리가 준비할 수 있는 통일은요, 주변에 오는 저 탈북민하고 친구가 되는 것입니다. 친구가 되면은요, 그 친구의 장점도 보이고요, 단점도 보입니다. 단점은 극대화하고요, 장점을 최소화시키면은요, 그게 결국 우리가 통일을 앞당기는 길이라고 생각합니다. 네, 안녕하세요. こんにちは。 소개받은 서인택입니다. ソインテクと申します。お目にかかれて光栄です。 제가 오늘 私が今 정한 日 강연 제목은 やりたい講演の題名 한반도 は 통일의 새로운 韓 기회와 半島統一の 3.1운동 新し 정신 い時 그리고 代 코리안 드림입니다. 3.1 運動の精神とコリアンドリームです。 한국이 韓国 일본의 が日本 식민지가 되게 の 된 植民 거는 地となった 사실 보게 あ 되면 と 당시 振り返りますと 국제사회의 当 그 時の国 흐름을 際社会の流れを 당시 우리의 그 조선 조정이 읽지 朝鮮 못한 の朝 내용 廷 읽지 못하기 때문입니다. の 당시 ことを 우리나라가 振り返ると 결국은 当時の朝鮮は 이 반도 국가로서 半 늘상 島 이 国家として 강대국들에 常に兄 둘러싸여 弟 있고 国 그렇기 に 때문에 包囲されており、 언제든지 한국이 그 いつでも 주변 韓国が周辺 국제사회로부터 国際社会から 좀 침략도 많았고 侵 많은 略を多く 역사적인 受 어려움을 け、歴史的 겪었습니다. な困難がありました。 그런 과정 속에 そのようなプロセスの中で、 예, 한국이 당시에 韓国が 사실은 当時、 이 청나라, 일본, 그다음에 清、 러시아의 日本、ロ 각국장이 シア 되면서 各国の 당시에 争 우리 いの場とな 조선 り、当時 요 の朝 사진을 鮮、 보시면 알겠지만 この 이렇게 写真をご覧になります 맹인처럼 と、 어떤 일들이 ど 벌어지는지 んなことが起こ 어떤 っていたの 상황이 か、当 우리 時ど 주변에 んな状 벌어지는 況だっ 자체를 たのか、私た 몰랐던 ちの周 그런 辺 상황 で 때문에 何が起こ 사실은 っているのか、 한국이 外のことを知ら 당시에 なかった当時、 일제에 사실을 그 です 병합이 か 되게 ら 됐고 日本の支配 지난 を受け、 40여 년을 일제 40 치하를 数 겪게 年 됐다 間 이렇게 日 볼 本 수가 の統治下 있겠습니다. に置かれたというわけです。 따라서 우리가 지금 したがっ 3.1운동 て今、 정신을 되살리고 3.1 運 그 動の精神を 3.1운동 蘇 정신을 らせ、そ 통해서 の精神を通じて、 통일된 국가를 統一された 실현함으로써 国家 3.1운동 を実現するた 3.1운동의 めには、 목표를 こ 완수하기 の 위해서는 3.1 の目標を完遂するためには、 현재 한국에서 現在 벌어지고 韓国 있는 で起き 한반도를 ている 둘러싼 朝鮮 국제지정학적인 半島を 그 取り巻 갈등 いた国 관계 際地 또 政 이 学的な 패권 環 싸움 境、 이런 내용들이 어떻게 覇権 흘러가고 있는지를 아는 争い 것이 대단히 に 중요하다 ついて 이렇게 理解することが非常 말씀드릴 に重要 수가 です。 있겠습니다. 우리 모두가 알다시피 지금 皆さんご存知のように現在、 세계 초강대국 世 미국과 界の 중국이 超兄弟国であるアメリカと中 동아시아에서 国が東アジアにおい 패권 て 전쟁을 벌이고 있습니다. 覇権戦争を引き起こしています。 이 미국과 중국의 패권 전쟁이 米 어떤 中覇 방향으로 権 가게 戦 될 争 것이냐 の行方について申し上げますと、 또 이 미국과 중국의 패권 정책이 この 어떤 覇権 성격을 지니고 있는 戦 것이냐 争の性格がどのようなものなのか、 그리고 또 이 そして 미중 패권 싸움 この 속에 우리는 米中 어느 覇 편에 権 서야 戦 되느냐 争 하는 の中 문제는 で 대단히 私たちがど 중요한 こに立つべきなの 문제가 か 될 というこ 될 とが 것으로 보여집니다. 非 이거는 常に 한반도 重要で 통일 す。 문제하고도 これは 심각한 統 굉장히 一 관련이 問 있는 題と 내용이다 も 이렇게 볼 深 수가 い 있습니다. 関連があります。 최근 여러분 우리가 다 最近 지금 코로나 때문에 今、 굉장히 コロナ 어려움을 の 전 た 세계가 めに 겪고 私たち 있습니다. は非常に困難の中に置かれています。 코로나는 중국 コロ 우한에서 ナは 발병이 中国の 됐습니다. 武漢で発生しました。 중국 우한에서 발병된 武 이 漢で 코로나가 発生したこのコロナによって、 코로나를 어떻게 중국이 어떻게 中国 대응했느냐 がどのように対応したのか、 이 문제를 놓고 この問 굉장히 題 전 に 세계가 つい 사실 て全 분개를 하고 世界 있습니다. が憤っております。 그래서 지금 사실은 이 今 사태가 実際 어떤 この事 형태로 態 바뀌고 が 있느냐 하면 どのような事態に今変わってきているのかと言いますと、 결론부터 말씀드리고 結論 있다고 から申し上げま 한다면 す。 중국 문제에 대한 中 세계적인 国問題に対 공감대가 する 사실은 世 지금 界的な 형성되고 共感 있습니다. 体が今形成されているんです。 중국 체제는 어떤 체제냐? 中国のシス 과거에 テム、 중국이 体制はどんな体制 공산주의였는데 ですか？過去共産 공산주의 主義でしたよ 전체주의 ね。 체제를 지금도 가지고 있는 共 중국이 産 아니냐라고 全 하는 体主 부분에 義 대해서 전 세계가 のそ 지금 の体 우려를 制を今も持ち 보내고 続け 있는 ている 것입니다. 中国に対して、
全世界が共感体を形成し始めています。 특별히 중국 문제에 있어서 가장 심각한 문제는 중국이 종교의 자유를 침해한다는 데 있습니다. 中国問題において特に深刻なことは宗教の自由を侵害するという点です。 종교 신앙의 자유를 탄압하는 국가입니다, 중국은. 그런데 이 종교와 신앙의 자유를 宗教 탄압한다는 と信 것은 仰の自由を弾 어떤 圧 의미를 する 가지고 国で 있느냐. す。 여기 여러분 말이 여기 자료에도 それはどのような意味 보시다시피 かと言います 그 と、 신장 위구르 지역에 資料をご覧く 100만 ださ 명이 い。 넘는 ウイグ 수용소를 ル族 만들어서 100만 地 명이 域 넘는 で 이슬람 100万 교인들을 人以上 갖다가 の 격리시켜 収容キ 놓고 ャンプを作り、イスラ 이슬람 ム教徒たちを 종교를 弾圧 없애기 し、 위한 노력을 하고 있습니다. イス 그리고 ラ 많은 ム 교회들을 이렇게 教徒をなくす 불태우고 ための弾圧をしています。 종교의 教 자유를 会を焼き 탄압하고 払い、 있습니다. 宗教的な弾圧を与えています。 그럼 이 종교의 자유는 어떤 この宗 문제냐? 教 이 の 종교의 自由 자유는 と 종교의 は 자유의 근원이다 이렇게 말씀드릴 수가 있습니다. 人間の尊厳の根源に関わる問題です。 자유의 근원이라고 自由 말씀드리는 の 것은 根 종교의 源、つま 자유는 り 양심의 자유이기 宗 때문에 教 그렇습니다. の自由は良心、 이 양심의 자유를 너 지유. 사실 탄압하고 この良心の 인간으로부터 自由を弾 양심의 圧し、 자유를 人間から良心の 없앤다라고 하는 自由 것은 をな 인간을 くすというこ 노예상태로 とは、 만드는 人 것. 間を奴隷化することです。 이 공산주의 잔재,共 이 産主義 공산주의 の 잔재를 그대로 갖고 있기 残 때문에 骸を 이런 そのまま今も持 중국 ち続け 체제는 ているか 아직도 ら、中 이와 国の 같은 体 모습을 制は 지니고 있다고 今 볼 も 수가 この 있습니다. ような様相なわけです。 그런데 중국은 작은 나라가 아닙니다. 中国は小さな国ではありません。 14억의 인구를 가진 전 14億 세계에서 の人 가장 口を 큰 持つ 나라인 世界で 중국이고 또 最大の 중국이 国家であり、 경제적이나 経済 군사적으로나 的、 큰 힘을 軍事 갖는 的にも 국가가 되어 大 됐을 き 때 な 이런 체제를 力を持ってい 가지고서 ますが、このような体 중국이 制を 군사력과 持ってい 경제력을 ては、 갖게 되게 その 됐을 때 軍事力、経 이거는 済力を 세계 考え合わ 평화의 せ 그 ますと、世 자체로서 界 세계 平和 위협이 に 되게 対して 됩니다. 大きな脅威になります。 중국은 이런 中 힘을 国は 가지고 この 사실은 ような 중국 내부에 やり 이것이 方で、 머물러 있는 것이 아니라 中国内部にとどまるのではなく、 국제사회의 이 国 힘을 際社会 우리가 に 이것을 対 쓰고 し 있는 て 것을 この 힘을 力を 발휘하고 있는 것을 보게 発揮し 됩니다. ているわけです。 중국의 힘이 中 팽창이 国 되면서 の 지금 力 큰 が 긴장을 불러일으키고 있는 拡 것이 大し、 남중국해입니다. 非常に緊張を呼び起こしているのが南シナ海の 남중국해 問題で 조그만 す。 섬들 南シナ 무인도 섬, 海、 남초 같은 無 섬에 人島、 콘크리트를 小さ 부어놓고 な島々を 그것을 埋め立て、コンクリー 섬이라고 トで埋 미국 め 그 立て、 주변을 中国の領土だ 중국의 と 영해로 主張し、 주장을 하면서 中国の領 그곳에 海だと 군함 그 主張し、 항구를 軍 만들어서 海 군함을 や 배치하고 또 港 거기에다가 を設 비행장을 置 만들고 し、飛 해서 行 이 場を 지역에 作 지금 っていま 주변 す。 국가들의 この 영해를 周 침범하고 辺 있습니다. 国家たちの領海を 대만, 일본과 侵しています。 대만과 日本、台 필리핀, 湾、フィリピン、 베트남으로 이어지는 ベ 이 ト 주변 ナムな 국가들이 ど周辺 여기에 国 대해서 家たち 굉장히 がこれに 큰 対して 그 非常 지금 に大きな 문제의식을 가지고 問題意 중국에 識を 대해서 持って 규탄을 하고 中国に 있습니다. 対して糾弾しています。 태평양에 있는 수많은 太平洋にある 섬나라들이 数多 이런 くの 중국의 島 힘을 々が 앞세운 하나의 그 中国 횡포에 の 대해서 力に対して 대단한 그 지금 분노를 보여주고 大 있는 きな 것입니다. 憤りを見せています。 중국은 中 이 国 힘을 は 가지고 力を持って 이런 군사력만을 키워나가는 軍事 것이 力 아니라 だけを 최근의 育てるのでは 중국의 な 첨단 く、 기술의 발전은 先端技術 눈부십니다. は目覚ましいものがあります。中国の先端技術 문제는 이 중국의 첨단 됐네. 기술이 この中国の 스스로의 先端 노력에 技術 의해서 が自らの努 발전시키고 力によって発 개발했다기보다는 展、開発したのではなく、 지적재산권 知 외국의 的財産権 지적재산권에 대한 도용 に対 그리고 する 산업 盗用、 스파이들을 통해 産 가지고 業スパイを 이 活用 중국의 し 그 て 첨단 기술이 발전했다는 先 사실은 端技 이것은 術を 비밀도 아닙니다. 発展させてきたというのはもう秘密ではありません。 문제는 이런 問 첨단 題 기술을 はこのよう 가지고 な先端技 중국 術を活用 정부는 して中国政府が 중국인들 14억 중국인들을 14 통제하고 14 탄압하는데 이 億 기술을 14億の 사용한다는 中 데 国 문제가 人 있습니다. を統制しているということに問題があるの 안면 です。 기술, 안면 顔 인식 面認 기술이라든가 識技術、 또는 빅데이터 ビッグデー 같은 タ 그 のような 기술을 가지고 技術を使 인터넷 い、 사용을 통제하면서 インターネットの使用を統制し、住 주민들을 民た 감시하는 ち 쪽으로 を 쓰고 監 있습니다. 視する方法でこれらを活用しています。 더더욱이나 중국의 첨단 기술의 발전은 사라니 사실은 주변 중국의 국가들에 굉장히 큰 피해를 주고 技 있습니다. 術の活用は周辺国家に被害をもたらしています。 중국은 이 기술을 中国 훔쳐온 はこ 기술을 の技 가지고 術を持って 값싼 노동력을 이용하고 安い労働力を 또 使い、 중국 정부의 큰 中国 보조금을 政府の 받은 大きな 그런 補助金 중국의 を 말하자면 受け取りな 국영기업 がら 같은 기업들이 이 제품을 国営企業のような 생산해서 企業が 해외에 これら 판매를 製 하게 品を生 되는데 産し、 이렇게 海外に 됐을 販 때 売をし 여러분 ているわけです。 미국이나 일본이나 この場合、 한국이나 日本、韓国、 그 アメリカ、
이 세계 시장에서는 중국 世界 제품과 市場において 경쟁을 할 수가 없습니다. 中国 과거에는 製 기술 品と 격차가 있었기 競う 때문에 ことができなくなりま 경쟁하지만 す。 지금은 過去はでき 기술 ましたが、 격차마저도 今は 줄어든 技 입장에서 術の格 중국의 差もなくなったの 이런 で、 사실은 競争が不可能 제국주의적인 になりました。 대단히 帝国主義 지금 的な非常 이런 に 불공정한 不公平な 무역에 있어서 貿易 많은 網で 피해가 大きな 발생되고 있는 被 겁니다. 害が発生しています。 그리고 중국은 사실은 최근에 뭐 작년 6월 さら 28일이지만 に昨年 홍콩에 6月 대한 28日、 자치권을 香港 50년 に 동안 対する 인정해 自治 주기로 権、 했는데 그거를 50年 지금 認定する予 사실은 定でしたが、それを 중국의 実情 홍콩의 中国 민주화의 열기를 내려누르면서 の民主化、香港の 국가보안법을 民主化の 통과를 熱気 시켰습니다. を鎮め、国家保安法を通過させました。 국가보안법을 통해서 国 홍콩을 家保安法を通じて香港を 이 굉장히 자유롭고 민주적이고 非常に 개방됐던 自由 홍콩을 で 중국의 解 하나의 放された 도시로 民 만들어 主 버렸습니다. 的な中国の一つの都市として作ってしまったわけですね。 이거는 중국이 힘을 가지고 하나의 中国が力を育て、 자치권을 가지고 있는 그 지역에 대해서 一つの自治 중국이 権を持った地域に 병합을 対し 하는 て 하나의 첫 번째 사례가 中国 된다고 がそれに干 보여집니다. 渉する一つの事例として挙げられます。 중국의 이런 문제에 中 대해서 国のこのような問題に対して 실질적으로 크게実質 문제를 的に 삼고 나온 大き 사람은 く 미국의 트럼프 問 대통령이었습니다. 題視した人物はアメリカのトランプ大統領でした。 트럼프 대통령이 トランプ 등장을 大統 해서 領が登場した後、 중국을 미국이 중국 도와줘서 중국이 어, 경제 성장을 아메리카가 할 수 있도록 만들고 다스케, 중국의 経済成長を 기술을 助け、 지원해주고 技 중국의 術を 물건을 팔아주고 技術 하면서 を 중국을 발전시킨 活用し、 이유는 中国を発展 14억을 させた理由 가진 は、 중국이라는 14億 거대한 이 나라가 巨大な国が 자유롭고 自由で 또 개방적이면서 開放的であり、 뭔가 何 민주주의적인 か民主主義的な 국가로서 변화할 国 것을 家として 믿고 変化することを信じて 중국을 도와줬는데 中国を助けてきたにもかかわらず、 그런데 그 미국의 그 기대는 완전히 アメリカの期待は 미국의 完 기대는 全に 완전히 그 말하자면 중국은 미국의 기대를 완전히 저버렸다. 裏切ら 그렇기 れました。 때문에 중국에 대한 이제부터의従って 미국의 中国に対するアメリカの 정책은 今後の 중국을 동반자나 파트너로政策は 여기기보다는 이 중국을 중국을 이제는 パートナーとして扱うのではなく、 하나의 一つの 정말 중국의 그 체제가 변화하지 않고는 その 세계 体制が 평화가 変わ 있을 ら 수 ない限りは世界平和 없다라고 が 보고 ありえな 미국의 いと 가장 큰 見て、 위협이라는 입장에서 アメリ 중국 カにとって最大 문제를 の脅威だと 강력하게 단호하게 見ていま 대응하겠다는 す。これ 것으로 からは強 바뀌었습니다. 硬な対応が予想されます。 이거는 これは 미국 트럼프 정부가 アメリカ 시작을 トランプ 했지만 政権が始めたことですが、 이거는 사실은 実際 뭐 앞으로도 계속 지속될 내용이다라고 今 말씀을 後 드릴 も 수가 있겠습니다. 引 근데 き続 트럼프가 き 들어서서 続くだろうと思われます。 이런 정책에 의해서 중국을 トランプ 완전히 によって、 군사적으로 포위하는 中国を軍事的に包 미국의 囲する 동맹국과 アメリ 더불어서 カの同 중국을 盟国家とと 포위하는 もに 전략을 中国を包囲する 펼치기 戦略 시작했고 を繰り広げていますし、 경제적으로 経済的にも 중국을 압박하기 中 시작했습니다. 国を圧迫し始めました。 관세를 통해 가지고 関 중국에 税を 대한 通じ 무역 て、 보복을 시작을 했고 貿易報復を始めましたし、為 환율을 가지고서 중국에 대해서 공격을 하기 替 시작을 レート 했고 を通じて中国を攻撃しています。 심지어는 미국 기술을 また、アメリカ 사용하는 の技術を使っ 중국의 た中国の 반도체라든가 半導 중국의 体、 그 AI 中 또 国 이 の AI 휴대폰 関 그 係の製 기업들 品、携 이런 帯 기업들에 企業、 대해서 미국이 それらの企業に 물건을 対し 미국 てアメ 시장에 リカ 팔지 が 못하게 뿐만 아니라 市 미국 場で販売 국가들조차도 できないように措置を取 중국 っていま 물건을 す。 사지 中 못하도록 国 하는 の製 강력한 品を 조치들을 취해 나가고 売れない 있다 よう 이렇게 に 말씀을 드릴 強 수가 力な措 있겠습니다. 置を取っているのです。 미국에 대한 アメリカに対 중국에 する 대한 미국의 中 압박은 国に対する 그야말로 アメリカ 그 の圧 공세라고 迫 하는 は 건 엄청납니다. その構成は非常に大きいものです。 과연 미국과 중국의 이 싸움 속에 어느 편이 米 이길 中の 것이냐라고 戦い、 하는 どちらが勝つでしょ 우리는 うか。 봐야 되는데 私たちはこれをじっくり見る必要があります。 사실상 조금 전에도実際 보셨다시피 先ほどにご覧いただいたように、 중국을 둘러싼 中国を取り 주변의 巻いた 모든 이 미국의 동맹 국가들은 周 미국 辺 편에 の 대해서 同 중국을 盟国家は 압박하고 있다는 アメリ 사실을 カ 보게 됩니다. の味方となって中国を圧迫しています。 지난 3월 달에 あー 중국의 그 3 국방대학의 月、中 교수 国の国防大学の教授である 다이시라는 교수가 大師、大玉 중국의 教 처절한 授が、 반성이라고 하는 中 주제의 国の 그 反 강연을 省 한 と 바가 いう 있습니다. テーマで講演をしました。 이분의 이야기 재밌습니다. 첫 この教 번째, 授の話、非常に興味深かったんですが、一つ目、 중국이 미국을 상대로 해서 中国が 말하자면 이 アメ 패권 リカを 전쟁을 相手にして覇権 시작했는데 戦争を始 하고 めたわけです 보니까 が、
実際に 중국이 やってみる 몰랐던 と、 것이 있더라 中国が 이겁니다. 知らなかっ 그 た 첫 ことが多かっ 번째는 た。その一つは、 중국에 대해서 中 미국의 国に 원한이 対するアメ 이렇게 リカの恨み 미국 が、 국민들의 원한이 이렇게 큰지 米 몰랐다. 国民の恨みがこれほどまでに大きかったとは知らなかった。 두 번째는 二つ目、 미국이 중국을 압박하고 アメリカ 중국에 の 대해 中国 공격을 の圧 하는데 迫 그 のやり 수법이 方、中 그렇게 国を 악랄할 攻 줄 撃する 몰랐다. 手法がこれほど悪どいとは分からなかった。 미국이 신사적이고 기독교 국가인 줄 紳 알았는데 士のキリス 굉장히 ト教国家 악랄하게 だと 중국을 思っていたが、 공격하더라. 非常に悪どいやり方をすると。 세 번째가 재밌습니다. 세 三つ目、 번째는 これも 중국을 興 이렇게 味深いですが、 공격하는데 전 中 세계 国を 어디에도 攻 중국 撃 편을 してい 드는 るわけです 나라가 が、全 한 世界 나라도 どの国 없다라고 も 하는 겁니다. 中国に同情する、支持する国が一つもないということ。 네 번째는 四つ目は、 중국을 공격하는데 미국을 보니까 미국 アメリカ 내부에 国内、内部 공화당 を見ます 민주당 と、 할 것 共和 없이 党、民主 일사불란하게 党が 초당적으로 共に 중국을 意思 공격하고 乱 있다는 れず、 사실을 共 이번에 同的 알았다라고 に 하는 一 겁니다. 緒になって中国を攻撃しているということ。 이게 중국 내부에서 지금 これが中国内部で 미중 今、 패권 전쟁을 바라보는 この米中覇権戦争を見つめる、 두려운 시각입니다. それに対する恐れを感じているというこの視覚です、視点です。 그래서 여러분 이거 트럼프 때 끝나고 바이든 トランプの 정부가 時に 들어오면 終わって 달라질 거로 バイデンで終わ 보는 るのか 시각도 있었습니다. そういう視点もありました。 그리고 이번에 트럼프 そして今 대통령이 回トランプ大 선거운동을 統領 하면서 が選挙運動の過程で 이 바이든 대통령을 바이든 향해서 이 対して 친중 지도자라고 中指 친중이라고 導 공격을 者、 했습니다. 親中だと攻撃しました。 그런데 し 사실은 かし 바이든 実際は 정부가 バイデン 들어서서 政府が始まり、 정부를 구성하는데 그 내각을政府 구성하는데 を 보니까 内 이 閣を構成す 장관들을 る上 임명을 で 하고 長 국무장관 官の 임명하고 任命があ 국방장관 りますよね。 임명하고 国務長官、 안보보좌관을 国務 임명을 하고 이 安 외교 保長 라인을 官、 구성하는 걸 外交 보니까 ラインの 이 構成 외교 など、 라인들이 어떤 その 사람들이냐면 ラインの顔ぶれを見ますと、 굉장히 강력하게 非 중국을 常に 다뤄나갈 強力に 사람들로서 強硬な姿勢 경험을 で中 갖추고 国を 능력을 갖춘 扱う老 사람들이 練な 지금 経験を持った 이 能 바이든 力者た 행정부에 ちが 들어왔습니다. バイデン政権に入ってきています。 그리고 바이든 そ 정부가 してバイデン 들어서자마자 政権 지금 が 하는 일이 始まって 중국을 すぐにや 손보는 ったこ 일입니다. とが、中国に手を入れることです。 신장 위구르의 종교 新 탄압 疆ウ 문제를 イグル地 이 区 바이든 での 행정부가 宗教弾 지금 圧に対してバイデン政 그 府は 공격을 하기 시작했고 攻撃し始めましたし、 트럼프 대통령 トランプ 시절에는 時 무역을 代に 중심 は 삼고 貿 경제적인 易、 싸움, 貿易を 군사적인 中 하나의 心に 그런 압박을 経済、 해놨다고 한다면 軍事的な 바이든은 圧迫をしましたが、バイデ 민주주의의 ンは 문제, 民主主義 인권의 の問 문제, 題、人 종교 権の 자유의 問 문제, 題、宗教の自 이 由の問題、 가치의 문제를 하나 価値の 덧붙여서 問題を 이 さ 중국의 らに 인권 付け加えて、 문제까지도 中 문제 国の 삼아서 人 중국을 権問題 압박하는 を非常 그런 に 진영을 問題 짜고 視 있는 것을 し、 보게 圧 됩니다. 迫し始めています。そしてその次元を作り始めています。 결론을 말씀드리자고 結 한다면 論を申し上 이 げます 미중 と、こ 패권 の 전쟁은 米中覇権戦争は 결코 이 승부가 날 때까지 끝나지 않는 전쟁으로 간다라고 하는 겁니다. 出るまで終わらない、決して終わらない戦争になるだろう。 그 싸움은 누가 그거 이길 것이냐? 뭐 이 타타카이니 싸움은 해봐야 오이테 되지만 나라가 사실은 지금 이 わかりません 내용을 が、 보게 되면 今この 어느 정도 内部を見 결론이 ま 난 すと、 싸움이라고 볼 ある 수가 程 있습니다. 度結論が出ています。 그런데 중요한 건 뭐냐면 大事なこと 우리가 は、 통일된 국가를我々 이룬다. が 미래 統 한반도에 一され 통일된 た 국가를 国家、未 실현한다고 来の 했을 韓 때 半島統一国家を実現するためには、 어떤 미래를 우리가 선택할 どのような 것이냐에 未来 문제가 を我々 있습니다. が選択するのか、これが重要です。 종교의 자유를 탄압하는 宗 중국 教 같은 の 나라가 될 宗教の 것이냐. 自由を弾圧する中国、 종교의 자유를 宗教の自 헌법의 由を 제1조로 두고 있는 憲 미국과 같은 法 나라가 第 될 1 것이냐, 条に 어떤 置いて 나라가 い 될 るアメリ 것이냐라고 カの 하는 味方につ 문제입니다. くのか、 이 문제를 この 놓고 問 우리가 題 어떻게 に 보면 を 선택을 해야 めぐ 되는 って我 상황에 々は今 놓였고 選択を迫られています。 과거 구한말로 돌아가서 우리가 過去、旧 일제를 韓末 일본의 に 식민지가 되는 日本 과정을 の 보게 植 되면 民地時代になる過程を見 어떤 ますと、 면에서는 한 번은 ある 일본에 面では 붙었다가 一 중국에 度は日本の味 붙었다가 方になり、 러시아에 中国の味方 붙었다가 になり、ロシアの味方 이 になると、 내용을 こ 올바르게 のよう 주변을 な 세우지 姿勢でし 못하고 た。正 그렇게 しい、 하다가 기회를 놓치게 되는 自 것을 分 보게 たちの軸がなく、チャンスを逃してきた。 그러면서 봤을 때 지금 우리는 今 이 我々は 국제적인 国 국제 際的 정세가 な 어떻게 돌아가고 있느냐, 우리 国際 주변 情勢 정세가 が 어떻게 どう 돌아가고 있는가 하는 展 것을 開されているのかと 분명하게 いうことを 보고 明 한반도의 確に 미래와 理 남북 解 통일에 し、 대해서 韓 올바른 半島の未来 판단과 と 결정을 해야 統 될 一の 때라고 ため 하는 に 것입니다. 決定すべき時に来ているのです。 이건 한반도를 둘러싼 주변 朝鮮 정세입니다. 半島を取り巻いた周辺国家の情勢 그럼 과연 북한은 지금 어떤 について申し上 상황인가 げました。 우리가 北朝鮮について 살펴볼 申し 필요가 上げま 있습니다. す。 북한은 우리 삼중고라고 하죠. 첫 번째는 유엔을 비롯한 국제사회 대북 제재. 그다음 두 번째는 코로나. 세 コロ 번째는 ナ、2つ 홍수. 目はコロナ、 이건 3つ目 수재, は洪 수해. 水、水災です。水害ですね。
그러니까 대북 제재에서 북한 경제가 対北朝鮮政策におい 직전까지 て、 갔는데 崩壊まで、코로나가 制 겹쳐서 裁によって 여러분 北 다 朝鮮経済 아시겠지만 は崩壊寸前まで行きましたが、 북과의 コロナによっ 국경을 て 그 中国との国 최대 境 무역 を 국가인 중국의 국경문을 最 닫아버렸고 大 또 貿易国家である中共国 그런 境 상황 を 속에 封 지난 鎖してし 여름에 まい、 물난리가 나가지고 昨年の夏、水害が起き、 북한 전체가 北 완전히 朝鮮 지금 全体が 피폐해지는 그런 完 상황이 全に非常に苦しい状態です。 과연 이런 상황 속에 여러분 このような 미국 状 패권 況で、 전쟁이 米中 대한민국 覇権 한국만의 戦争 문제가 が 아니라 韓国だけ 북한에도 の問題 문제가 で 될 しょうか。 겁니다. 北朝鮮に 북한은 も問 과연 題です。 이런 北朝鮮は 위기의 상황에서 누구 손을 잡을 危 것이냐라고 하는 機状 겁니다. 況の中で誰 과거에는 の手をつなぐでしょうか。 중국이 誰の 도와줬고 手を取る 또 でしょうか。昔は中 또 国 어려울 が 때는 助けてく 한국이 れた。 대한민국 정부가 また 도와줬습니다. 昔は韓国が助けてくれた。 그런데 지금 しかし 북한이 今北朝鮮が 구원의 손길을 잡을 그 곳이 아무데도 없다라고 하는 겁니다. 縁の手、救いの手を北朝鮮に差し出す人が誰もいないんです。 이렇게 미중 패권 전쟁이 심각하게 米中覇権戦 미국에 争が 중국에 深 대한 미국의 刻 압박과 な 봉쇄 状況の 정책이 中、 이렇게 심각하게 진행되는 そして北 상황 朝鮮に対す 속에서 る制裁と圧迫 중국이 が深 쉽게 刻な中、 북한을 中 도와줄 国が 수 없는 상황입니다. そう 그 容 다음에 易に北朝鮮に手を差し伸べることはできない。また、 남한 정부가 북한을 도와줄 게 또 한국政府 사실상 が 존재하지 北 않습니다. 朝鮮を助けることも簡単ではありません。 그런 이런 상황에서 여러분 코로나 제가状況の 말씀드리고자 中で 하는 것은 皆さ 이런 ん、 모든 상황들이 우리가 통일을 이룰 수 있는 統一を叶えるた 새로운 めに 기회다라고 하는 말씀을 드리려고 新 합니다. しい機会だ、チャンスだと私はここで申し上げたい。 문제는 이런 상황에서 북한이 어떤 北朝鮮 선택을 が今のよう 하느냐에 な状況でどのような選択をするのか。 북한이 경제가 무너졌다 해서 북한北朝鮮の 자체가 붕괴되는 건 経 아닙니다. 済が壊れたから、崩れたかといって北朝鮮自体が崩壊するわけではありません。 또 북한이 붕괴가 돼서 어느 날 北 갑자기 朝鮮が 붕괴가 崩 돼서 壊し、 북한의 급변 아니, 사태가 저- 일어나고 북한 체제가 어, 무너졌다고 해서 모든 体 것이 다 制が 끝나는 것도 崩 아닙니다. 壊したからといって全てが終わるわけでもない。 우리는 그것을 감당할 준비도 안 돼 それ 있고 を受け止める準備もでき 또 ていないし、 자세도 아닙니다. 姿勢もなっていない。 그렇다고 한다면 지금 이제 そうな 북한도 らば、 선택의 기로에 北 놓인 朝 것은 鮮も今、 분명해 選択の 보입니다. 岐路に立たされているわけです。 계속해서 핵을 개발하고 引き続き 인민들을 核を開 굶기는 発 쪽으로 し、 가느냐 人民を飢えさせるのか、 또 북한 체제가 北 과연 朝鮮の 그런 体制 상황에서 が 계속해서 今のよ 영원히 うな状 지속할 수 況で 있느냐 永続できるの 이 か、 상황 속에서 今のような状況 올바른 の中で 선택을 할 수 있도록 正しい 북한의 選択ができる 선택을 ように、北 올바른 朝 선택이 鮮の 이루어질 수 있도록 選 가는 択 거는 북한 が 자체의 正しい選 문제보다는 択ができるように導 한국과 くべき 미국, で、 일본 そ 이 日本、韓 국제사회의 国、アメリ 몫이기도 カ、国 합니다. 際社会の役割でもあります。それは 지금까지 북한 문제를 今まで 국제사회가 北 다뤄온 朝鮮 거는 の問題において国際社 북한의 핵 会で 문제 は 하나를 해결하겠다는 核 입장에서 問題 다뤄왔습니다. 一つを解決するために邁進してきました。 그러나 북한의 핵 문제만을 따로 떼서 이것만을 해결할 길은 だ 없습니다. けを別に分離させてそれだけを扱ってはいけません。 북한의 선택은 北 그러면 朝鮮の選択は 북한의 선택 예지를 하나로 만들어내서 그것이 가장 올바른 選択を 선택으로 一つ正しい一つ 만들어내는 に 작업을 해야 しないといけな 되는데 い。その作 또 業が 어떤 必 것이 要なわけです。 있겠습니까? 何があるでしょう。 그거는 북한 정권으로 하여금 北朝鮮 평화 政権 통일에 が 협조해서 平和統一に協力をし、 북한 인민들을 北朝鮮 해방할 の 뿐만 아니라 人民を解放するだけでなく、 해방함으로써 자기들의 解放 생존의 す 길을 ることによっ 모색하게 て 되는 自らの生存も模索できるような道を 만들어 나가야 됩니다. 作ってあげるべきです。作っていくべ 결코 きです。 쉽지 않은 일일 겁니다. 決して簡単なことではありません。 그러나 반드시 해야 しか 됩니다. し、これは必ずすべきことです。 그래서 저희가 제안하는 거는 私が提案することは、 이제 미국과 アメリ 한국, カと韓国、 미국의 동맹국가 アメリカの同 또 盟国 유엔을 家、 비롯한 UN をは 국제사회가 じめとした、国連をはじめとした国際 한반도 社会が、 통일을 朝鮮半島、 북핵 韓半島統 문제의 一を北 해결의 朝鮮の 전략적 核解決の戦 프레임워크로 略的フレームワークとして 받아들이는 受け入れる 일을 べ 해야 きだ 된다라고 とい 하는 う、 겁니다. そういう仕事をすべきだと 우리 思います。 우리 민족은 私たちの民族は、 이 우리 한국 먼저 하나 돼야 되겠죠. 그래가지고 국제사회를 설득하는 일에 まず一つになって 노력을 国際 해야 社会 됩니다. を説得するための努力が必要です。 이런 과정에서 이런 こ 생각을 のよう 해본다고 な 한다면 過程で、 지금은 한반도 통일의 기회라 今 이렇게 韓半島、 말씀드릴 朝 수가 鮮半 있겠습니다. 島統一の機会だと、チャンスだと 그러나 言え 미래는 ます。 결정된 것이 하나도 미래와 없고 우리가 決まった 사실은 ことは 어떻게 何もあ 하느냐에 りま 달려 せん。 있습니다. 私たちの行動に未来はかかっているわけです。 그래서 저희가 제안하는 거는 私たちが提案したいことは、 금방도 말씀드렸지만 先ほども申し上げた通り、 대한민국 국민들 누가 통일을 원하느냐 이 말이에요 지금. 今、韓国の国民、誰が統一を望んでいますか？
점점 통일의 열기는 次第に統一に対 사그러들고 する 있고 熱気は冷めてきています。 통일을 다 두려워합니다. 統一を恐れています。 그리고 통일 そし 문제를 て 놓고 지금 統 한국 一 사회는 問 분열되어 題をめぐ 있습니다. って韓国の社会は分裂しています。 좌우로 분열되어 있습니다. 左右 이념으로 に 분열되어 分裂、 있습니다. 理念で分裂しています。 분명히 우리에게 통일의 明 기회가 らかに 왔지만 統一のチャンスは来たんです。今チャンスが来てい 그 ます 통일을 が、 우리가 원하는 통일로 이끌고 を 가고 그 私たちが 통일의 求める 결과가 形で引いていかな 좋은 ければな 결과가 らないいい 되게끔 結果 하기 が出る 위해서는요. ように統一を 선결되는 実現させるためには、 과제가 있습니다. ま 선결 ず 과제가 있습니다. 先に解くべき課題があるんです。 그 선결 과제는 そ 뭐냐면 の先決課題は、 통일을 통해서 어떤 나라를 統一を 실현할 通じて 것이냐에 どのよう 대한 な国を 통일에 実 대한 現した 비전에 いの 대한 か、 합의를 統 만드는 一に 겁니다. 対するビジョンに対して合意を作ることです。 맹목적인 통일하자는 거 盲 아닙니다. 目的な統一をしようというわ 통일은 けではあり 무조건 ません。 좋다는 얘기 統 아닙니다. 一は無条件でいいことだ。そうではないんで 통일을 す。 통해서 어떤 統一を通 나라를 じてどんな 이끌 国を作りたいの 것이냐라고 か、 하는 것에 それに対 것이 する 더 중요합니다. ビジョンが 통일의 もっ 결과가 실현될 거냐. と大切なのです。どんな統一がしたいのかというビジョン。 우선은 まずは 대한민국 남한에 있는 韓国にいる 대한민국 국민들부터가 韓国の 좌우로 国民が 갈라지지 않고 사유니 갈라지지 않는 통일의 비전을 分裂 만드는 せ 일이 ず、統一 필요하다 に 이렇게 対する 말씀을 ビ 드릴 ジョン 수가 を作る 있겠습니다. 必要があります。 아까도 좀 전에 비디오에서도 설명됐지만 先ほどのビデオでも申し上げました。 통일의 사례, 통일의 세계사에 지뢰, 있어서 통일의 世 사례를 界の 돌아봤을 때 歴史の 가장 中で 성공적인 사례를 成功した 예를 統一 든다면 の 그건 事例は 미국의 何がありますか？それは 건국을 アメリ 통한 カの 통합, 建国を 통일의 通じ 사례다 た 이렇게 말씀을 統 드릴 合、 수가 있습니다. アメリカの統一だと言えます。 미국이란 나라는 아메리카 역사가 또 그렇게 긴 유권이와 나라가 아닙니다. 歴史が長い国 이민자들이 ではありません。 찾아와서 移民が 이민자들이 集ま 모여서 り 만든 나라라 作った国です。 민족도 다르고 문화도 民 다르고 族も 언어도 文 다르고 化も言語も 모든 것이 다 다른 す 사람들이 べてが 모여서 違 만든 う 나라가 人たちが 미국입니다. 異なる人たちが集まって作った国がアメリカです。 그러면 미국은 뭘 중심으로 다 ア 하나 メリカは 됐느냐? 何を中心に一つになったのか。 언어나 민족이나 혈연이나 이런 言語、 뭐 이런 것들을 지수지, 통해서 민족 하나 된 것이 を 아니라 通じて 비전을 一つになったのでは 중심으로 な 하나가 く、 됐습니다. ビジョンを中心にして一つになったのです。 비전을 중심으로 ビジョ 통일의 ン 국가를 を中 만들었으니까 心に統一された国家を作ったわけです。 그 비전은 そのビジョンは 1776년 미국의 1776年 독립선언문에 独立宣言 명시되어 文 있습니다. の中で明示されています。 우리들은 다음과 같은 私たちは 사실을 次のよう 전형한 な事 진리로 実を 인정한다. 黎明の真理として認め 모든 ている。 인간은 つまり全ての 평등하게 人間は平等 창조되었으며 に生まれ、 조물주는 創造 양도할 主 수 は 없는 일정한 譲 권리를 渡す 모든 ることができ 인간들에게 ない一定 부여했는데 の権利を 그것은 人間に与え、 생명권과 生命 자유권과 権、 행복 自由権、 충분이다. 幸福追求権である。 그러니까 인간에게 신이 人に神が 창조주가 양도할 수 創造主が 없는 침해할 수 譲渡、 없는 侵害することがで 인간의 きない 근본적 자유를 人間の 부여했는데 根本的な自由を与えられたと。 그 자유와 인권을 보장하기 위해서 자유, 정부를 인권을 구성하게 되는데 보장하는 만약에 그 정부나 것도. 통치자가 그 개인의 근본적 それ 자유와 は 인권을 政府であっ 부정하게 たり統 되면 治者が 그 정부를 해체하고 個 타도에서 人の 새로운 정부를 根 수립할 수 本的な 있다라는 自由や 내용이 人権を侵す 독립선언문에 담겨져 있습니다. ならば、それを破壊し、新たな政府を作らなくてはいけないという、そうい 이런 うことが 원칙이 この 정치 独立 철학에 宣言文に 적용되고 込めら 정치 れています。 시스템에 적용돼서 この 등장한 ような 체제가 바로 原則が、 자유민주주의입니다. 哲学として、込められたのが自由民主主義です。 모든 인간이 평등하다라고 하는 す 그 べての人 원칙이 間が 적용된 平 경제 等だとい 시스템이 う、その原 자유시장 則が 경제고 適 누구든지 用さ 열심히 れた 일하면 잘 살 수 経済 있다라고 システ 하는 ムが自由経 자유시장 済システムで 경제고 す。 또 그것이 誰でも一生懸命に 자본주의. 働かれば成功できるというのが自由経済であり、資本主義です。 미국은 이 자유민주주의와 자유시장 경제를 작동시켜서 自由 누구든지 열심히 市 일하면 場経 잘 済、 살 수 있는 나라 誰でも一生懸命働けば成 평등하게 功できる平等 신이 に 부여한 창조주가 神が 부여한 자유와 与えた 인권을 自由と 보장받을 수 人 있는 権を保 그런 障 나라를 された 건설하기에 国、そんな国を作ろ 그러니까 미국이란 나라의 アメリカという 탄생이라고 하는 것은 세계사에서 う。国は世界史 대단히 において非常に 중요한 사건이었습니다. 重要な事件です。 미국은 이 アメリカは 건국의 이상을 この 중심으로 建国の 미국을 理想に 통합했을 뿐만 の 아니라 下で 미국이 초강대국이 되고 잘 国 사는 を 나라, 統合 번영하는 し 나라가 됨으로 인해서 超大国、 주변의 兄 많은 弟国に 나라들이 なり、 미국을 周 따라서 辺国 미국의 に 성공의 周 선례를 辺国 따라서 もアメリカ 미국과 の 같은 成 나라가 功事例 되겠다고 に 자유민주주의 倣って 받아들이고 自由民主主 자유시장주의를 義、自 받아들여서 由市場 지금 経済 오늘날 を 같이 受け入れ、 세계가 번영할 수 今日 있도록 のように 만드는 世 하나의 界の 그러한 繁栄が実現したわけです。 그 역사의 선례를 남긴 국가가 됐습니다. それがアメリカはつまり歴史に、そのような前例を残した国なのです。 그것을 아메리칸 드림이라고 얘기합니다. それをアメリカンドリームと呼びます。
이거를 우리는 한마디로 원 네이션 언더 가시다. One 하나님 아래 nation under the God. 神様の下の国、一つの国。アメリカ人はこう呼びます。 그러면 이 미국이란 나라의 건국 アメ 과정에서 リカ 결국은 の建 비전이 国過 얼마나 程でビジョン 중요한가. がどれほど重要 이 だったのか、 비전이 미국의 그 비전 수많은 가 인종이 다르고 민족과 어떤 언어가 다른 人種や 수많은 사람들을 民族、 하나로 言語が 통합할 수 異なる 있게 数多くの 만들었고 人たちを 초강대국으로 一つに 만들었고 統合 세계의 し、 문명사를 새롭게 쓰게 世界に 만들었다는 그 文 과정을 明 놓고 史 보게 を新たに 되면 書き換えることができた秘訣はそのビジョンにあったわけです。 통일을 통해서 우리가 어떤 統一 나라를 を 이룰 通じて私 것이냐. たちがどんな国になりたいのか、 한국인들이 꿈꾸는 통일된 韓国 국가는 人が 어떤 나라인가 夢見る国はどんな 비전을 国なのか、 먼저 세우는 것은 そ 대단히 のビジョ 중요한 ンを 일이다 ま 이렇게 ず立てる 말씀을 ことが 드릴 수 非常 있습니다. に重要です。 그래서 앞에 비디오에도 설명이 되어 있지만 ビデオでもありましたが、 우리의 통일된 私たちの 우리의 말하자면 통일을 통해서 統一 실현하고자 を 하는 通じて 나라 実現しよう 한반도에 とする国、 건설하고자 하는 그런 朝鮮半 나라는 島に建設しよう 우리의 としている 역사적 国、 꿈, 歴史的な 한민족의 夢、 역사적 꿈과 韓民 일치해야 族 된다고 봅니다. の夢と一致すべきですよね。 그 꿈이 바로 その 홍익인간입니다. 夢はすなわち公益人間です。 한민족의 첫 번째 고대 韓民 국가인 族の 고조선을 一 만든 つ、 단군이 最初の国だった高朝鮮を作った 권리 単 세상을 軍 이롭게 하는 나라를 は 만든다라는 이상을 가지고 그 この 고조선을 世の中に利益 만들었습니다. をもたらすという理想を持って、五朝鮮を作りました。 그 홍익인간의 정신이 公益 우리 人間の 민족 精神が 역사에 我が民族、歴史 들어와서 に 우리의 역사를 하이테크에 독특한 역사를 만들고 歴史を 문화유산을 作り、 만들고 文化遺産を作り、 한국인의 韓国人 성격을 の 만들고 性格 한국의 を作り、 정체성을 규정해서 アイデンティティを規定し、 홍익인간이라고 하는 것은 公 우리의 益人間 한국인의 というのは DNA다 이렇게 韓国 말씀을 人の 드릴 DNA 수가 と 있습니다. なったと言えると思います。 근대사에 들어서서 이 홍익인간 정신이 빛을 발한 사건이 바로 오늘 우리가 기념하고자 하는 公益人間 3.1운동입니다. の精神が光を放ったのがこの 3.1 運動です。 3.1운동, 이 김희동님 3.1 運動 3.1운동이 전개되는 그 과정, 이 が 비폭력 저항 운동의 이 開 과정을 され 보게 た 되면 過程、非暴力運動の過程を振り返れば、 이 홍익인간 公 사상에 益 크게 人 영향을 間思 받았다는 想の 사실은 影響を 부정할 大 수 き 없는 く受け 사실입니다. たという事実は否定できません。 그러면 이 3.1운동의 목표가 뭐였냐면 3.1 運動の目標は何だったのか。 우리 민족이 홍익인간의 公 이상이 益人 실현된 間 새로운 として 국가를 の 건설하는 겁니다. 독립을 理 통해서. 想のもと、新しい国を作ろうということ。 단순히 일본에 저항하고 단순히 일본의 아메리카니 한국 운동으로서의抵抗し 가치가 있는 것이 아니라 독립이라는 과정을 抵抗 통해 することではな 가지고 く、独立という過程を 우리 通じ 민족이 て、我 반만 が 년 民 동안 族の 꿈꿔왔던 이 5000年 자주적이고 の 독립된 自主 국가, 的で 새로운 独立 나라를 的な新しい 건설하겠다라는 国家を 목표의 이상이 作ろ 바로 うという 3.1운동의 理想が 목표였습니다. 込められていた。それが 3.1 運動の目標でした。 예. 그래서 3.1운동의 3.1 결과 등장한 運動 상해 の結 임시정부의 果、 이름이 登場した上海臨時政府の 과거 봉건 왕조 국가인 조선이나 政府は過 또는 去朝鮮時代の 대한 封建時 제국이나 代 이런 大韓帝 군주 国 국가가 아니라 君主国家ではなく 대한민국이라고 大 하는 韓民国という 민주공화국의 民 이름을 主共和 가진 国の名 국가가 を持った 그 国家が 臨 임시정부 時 이름이 政府 사실은 の名と 대단히 중요합니다. なりました。これは非常に重要なことです。 그런데 그 상해 임시정부의 그 상하이 국토가臨時 대한민국이 되기까지 政府 독립을 が 통해서 어떤 大 나라를 韓帝国、 이룰 것이냐라고 하는 大韓民国になる 목표가 まで 실은 상해 임시정부의 그 거노- 건국 헌장이라든가 이런데 다 쓰여지게 되고 3.1 臨時政府の 독립운동으로 이런 憲章に 내용들이 すべてその 표출되기까지의 内容が 모든 書かれて 영향이 그럼 어디서 왔느냐? おりましたが、それに影響を与えたのは何なのか。 물론 그것이 우리의 홍익인간이라고 우리 민족 公 고대의 益人 우리 間とい 민족의 う 민족 民 정신으로부터 族、古来の民 시작했지만 族精神でもあ 사실은 ります 여기에 が、 이 実 민족 際は 정신을 民 자각시키는 族 운동이 精 뭐였냐? 神 바로 を掌握するための運動が 해외에 あったわけ 들어왔던 です。 기독교 선교사들 海外に出てい 서구의 った 사상, 宣教師 자유인권 た 사상 ち、 이런 것들이 영향을 西 줬다는 側の 사실은 自由の 부정할 思 수 없는 또 想 사실입니다. の影響を受けた人たちがたくさんいたという事実は否定できません。 한국 사람들이 독립운동하면 전부 만주, 뭐 独立 상해에서 運 중국 動をしな 지역에서 がら、満州、 독립운동을 中 많이 国、 이야기하지만 사실 上海で独立運動をしたと 우리 독립운동에 가장 言いがちです 영향을 が、 줬던 最も 그 大き 세력은 な影響を 미국에서 与えた勢 독립운동을 力は、ア 했던 メリカ 미주 で独立 독립운동 運動 세력이었다는 を 사실 우리는 繰り広げた人た 알아야 ちで 합니다. す。アメリカにいた独立運動勢力の影響力が最も大きかったんです。 바로 도산 안창호라든가 ドサン・アンチャンホ先生、 이승만 박사 같은 リー・ショーマ 분들이 ン、イー・スンマン博士 미국에서 のような方々 독립운동을 がアメリカ 하면서 で 그 独立運動をしながら、 독립운동을
전개하는데 運動を展開する 결국은 上で、結 그 局は 대한민국 임시정부와도 한국 깊은 관계를臨時政府 가지고 と 그 関係 독립운동을 を持 전개하게 ち独 됩니다. 立 여기서 運動を展 많은 開するよう 경제적 になりまし 지원을 た。 했다는 特 사실을 に 우리 알고 経済 있습니다. 的、財政的な支援は多大なものでした。 그래서 이 独 독립운동의 立 사실은 해방 運動 이후에 이 解放 독립운동 以降、こ 세력 の 중에 누가 대한민국 誰が 1945년 1945 해방 이후에 年解放後、 대한민국의 건국의 주도 세력이 되느냐면 誰が 남한의 大韓民 바로 国 이승만 の建 박사를 国 중심으로 の 해서 主導勢力になりま 미국에서 したが、韓国 기독교를 では 중심한 アメリカの 독립운동 キリス 세력들이 ト教勢力ですね、 자유민주주의 独立 철학, 運動勢力、自由 자유민주주의 民主主 체제를 義 경험하고 体制を経験してアメリ 익혔던 カで、 이 미국에서의 その 독립운동 経験 세력들이 をもとに、 대한민국 独立運動勢力が 남한에서의 대한민국의 건국의 韓国 주도 세력이 の 되고 建国の主導 북한은 勢力となりました。北朝鮮は 김일성에 의한 金日成が 소련의 ソ連、スターリンの 공산주의를 받아들이게 됩니다. 共産主義を受け入れたわけです。 그러니까 독립과 더불어서 独立と 하나의 ともに一つの 어떤 독립된 국가를 실현될까 하는데 목표에 있어서 独立し 하나의 た国家 목표를 を 갖지 못하고 一つの目標を持つことができなか 분열됐죠. ったんで 그러니까 す。 민주주의와 分裂したわけ 공산주의라고 です。 하는 民主 거로 主義と共 분열이 産主義 돼서 に分 결국은 裂して 사실은 結局は 해방과 더불어 분단이 된 우리가 뼈아픈 역사를 分 갖게 断 됐어요. という悲劇がもたらされたわけです。 그렇기 때문에 여러분 ですから皆さん、 통일 문제를 얘기하는 데 있어서 統一問題にお 통일의 いて 목표가 뭐냐, その目標が何なのか、 통일의 비전이 뭐냐, ビジョンが何なのか、 통일을 통해서 어떤 統 나라를 一を通じてどんな国 건설하느냐라고 を 하는 作り 것에 たい 대한 のか、 목표의 설정은 대단히 この 중요합니다. 目標設定が非常に重要なわけです。 그 통일의 비전이 統一のビジョン 남한 が 사회에 韓 지금 国 이념으로 갈라져 社会 있는 のように理念で 한국 分 사회를 裂している韓国社会 통합하고 모든 を統 대한민국 合し、 국민들의 す 지지를 べて 받을 の 수 있는 韓国国民の支持を受けられ 위대한 るような偉 비전이고 大なビジョン 도덕적 であるべきで 가치를 ある。 이념을 가진 そして、 한민족이라고 하면 누구나 韓民族であれば誰でも 지지할 수 있는 지지, 고차원적인 내키를 도덕적 이상이어야 되고 次元の高い理想が必要で、 북한 주민들이나 北 북한의 朝鮮 지도자들이 住民、北 보더라도 朝鮮指 이런 導者た 통일된 ちも 국가가 この 실현된다고 ような統一 하면 国家が実現できるならば 하는 自分たちも参 굉장히 加するという 포용적인 そういう 통일의 비전이 돼야 됩니다. 包容的なビジョンになるべきです。 그리고 국제사회가 そして 보더라도 国際社会の目から 사실은 見ても 통일을 통해서 어떤 統 나라가 一を通じて 건설되느냐는 どの 건 ような国が建 국제사회의 設され 초미의 るのか、 관심사입니다. そ 특히 れは国際社会 미국이나 の 중국이 関心 봤을 事 때 です。 미국이나 米中の目から 초강대국 見た 미국과 ら、 중국이 봤을 때 超 어느 兄弟国 국가가 であ 될 る 거냐, 両 신비 国、 국가가 どちらの 탄생되느냐, 側 아니면 につくのか、親 신비 米なの 국가가 か、親 탄생되느냐, 中な 어떤 のか、 나라냐, 통일된 どんな 국가가 国なの 이게 か、どんな 여러분 統一国家なの 굉장히 か、 궁금한 사항입니다. 非常に彼らにとっても大きな関心事でしょう。 그렇기 때문에 어떤 그러니까 통일된 국가가 너무나 도입 실현될 국가가 것이냐라고 하는 実現 비전을 されるべ 이야기하는 きか 건 というビジョン 대단히 を 중요한 話 문제라고 すこと、 말씀드릴 수 それが 있습니다. 何よりも大切 국제사회 だと 지지를 思い 얻고 ます。国 국제사회 際社会 협력을 の 얻기 위해서는 協力と支持を 통일을 得る。 통해서 そして 건설되는 統一を通 한반도에서 じて建設 건설되는 さ 이 れた 새로운 통일된 新しい 국가는 統一国家は 한민족뿐만이 아니라 韓民族だけではなく、 국제사회의 전체 국際 이익이 되는社会 국가가 돼야 全 된다. 体に 말 利益 그대로 となるよう 널리 な 세상을 이롭게 하는 広く 국가가 돼야 世の中 된다라고 の 하는 た 겁니다. めになる国家に 그러니까 그 나라는 しなければならな 새로운 い。 국가겠죠. 新しい国になるべきですよね。 새로운 국가라고 해서 아, 새로운 국가가 국가가 아니라 우리 민족이 반만 년 私たち 동안 の 해왔던 民 그 族が 이상이 5000 담긴 年 한국인의 引 정체성이 き継いでき 구현된 た 그런 국가가 돼야 アイデン 된다고 ティティ 보는 が込 겁니다. められたそんな国になるべきです。 그래서 그 어떤 나라가 돼야 될 것이냐 오늘 どんな 제가 시간이 国を 없기 作るべき 때문에 か、今日は時間 이 がないので 내용들은 다 この 설명은 内 하지 容を 않겠습니다. 全て 여러분 説明はで 궁금하시면 きません。 코리안 皆さん、 드림 책을 詳しい話 윤현진 は 박사가 コリア 쓰신 ンドリー 코리안 ムと 드림 いう 책을 本 사서 がありますの 읽어보시고 또 で、その本 유튜브에도 をぜひ 많은 買 자료가 って 올려져 読 있기 んでみてく 때문에 ださい。YouTube に 어떤 多くの資 통일된 料が 국가가 실현 上がってき 어떤 ています。ど 통일된 んな 국가인가라고 하는 統一 비전에 国家 대한 であるべきか、そのビジョンにつ 숙제를 いて、 남겨두도록 하겠습니다. これは宿題として残しておきたいと思います。 한반도 문제를 朝鮮半島の 풀어나가는 데 問題、 있어서 韓半島の問題において、 미국의 정책이라는 건 뭡니까? 아메리카노 지금 뭐 미국政策は 주한미군이 何ですか? 한국에 와 있고 今、韓国に米軍が来ていますし、駐屯していますし、 미국과의 안보 동맹이라는 틀 安 안에서 우리 保同盟 대한민국이 という 생존하고 있습니다. 枠内で韓国が生存しています。 북한의 핵 이슈, 핵 北朝 문제가 鮮の核 발단이 問 돼서 題が発端となり、 역대 정권들이 이 북핵歴 문제를 代 해결하기 政権 위해서 が 지난 30년 核 동안 問 노력했습니다. 題を解決するために30年間努力してきました。 오바마 대통령은 オバマ大統領は 8년 동안 8 전략적 年間 인내라고 戦 하는 略的忍耐 그 정책을 통해서 という 북한을 政策を 상대했습니다. 通じて北朝鮮を相手にしてきました。 북한에 대한北朝鮮に 말하자면 유엔을対する 중심으로 한 国 제재, 連を中心とし 경제 た 제재, 制裁、経済制裁、 국제사회의 国 경제 際社会によ 제재, る制 말하자면 裁、
국제 공조를 통한 대북 제재 틀을 오바마 대통령 때 共同 만들었습니다. 的に制裁をかけるという政策をオバマ大統領が作ったわけです。 그러나 오바마 대통령 しかし 시기의 オバ 전략적 マ 인내는 オバマ大統領の戦略的忍耐は 북한이 핵을 北 개발하는 朝鮮が核を開発する 그것으로 활용이 돼서 북한의 핵 개발을 막지 못했습니다. 北朝鮮の核開発を防ぐことはできませんでした。 트럼프 대통령이 2016년 トランプ 대통령이 大 돼서 統領、2016年大統領になりました。 지난 2018년, 19년 2018年、19年、 김정은과 두 金正 차례의 恩と2度の 그 정상회담을 首 개최했습니다. 脳会談を開催しました。 이 압박만 갖고 안 되니까 대화를 직접 圧 대화를 迫だ 통해서 けだ 북핵 ではダメ 문제를 なので、 해결하겠다고 対話をして 달려들었습니다. みようと、そして核問題を解決しようと飛び 이 つき 정책도 ました。 실패했습니다. この政策も失敗に終わりました。 북한 문제에서 北朝鮮の問題において、 핵 문제만을 따로 떼서 核問 해결할 수 題 있는 だけ 길은 を分 존재하지 離し 않습니다. て扱うという戦略は存在し得ないのです。 그러니까 저희가 제안하는 거는 我々が提案したい 이 のは 3.1운동 정신에 입각해서 3.1 말씀드리는 運 겁니다. 動の 결국은 精神に 3.1운동도 立脚し、結局3.1運動も 1919년, 그러니까 1918년 18年、 여러분 그 1차 세계대전이 끝나고 一次世界大戦が終わ 베르사유 り、ベル 회담 サイユ 평화회담이 진행되는 平 과정 和 속에 会談の過 위드로 程の 윌슨 中で、 대통령이 민족 예, 자결주의, 민족의 민족, 운명을 스스로 결정해야 된다. 주기, 각자 주기. 운명 스스로 결정해야 된다는 민족 자결주의를 民族 들고 自 나왔을 決 때 主義という概 우리 念を持って 민족의 我が民族の 운명에 대한 運命 발언권을 に 사실은 対する 3.1운동을 통해서 発言 정리한 権 겁니다. を3.1運動を通じて 우리는 자주 독립된 국가를 원한다라는 이야기를 自主独 국제사회에 立 이야기한 国 겁니다. 家を希望しているんだということを国際社会に 表しま 우리는 した。 지금 我々は今 핵 문제만을 해결하겠다라고北朝鮮の 달려드는 미국에 核 대해서 問 뭘 題 얘기해야 될까요? だけを取り扱おうとするアメリカに対して 이렇게 どう言うべ 협소하게 きでしょう 틀을 か。 정해놓고 こん 가다가 なに 여러분 狭い視点 북핵 で 문제를 問題 대화로 を 압박으로도 안 扱 되고 っては 대화로도 안 되면 그 対 다음 話で 어떡할 も圧 겁니까? 迫でも核は解決できません。 북한은 핵을 용인해 주든지 核を認めてあげるとか 아니면 군사적 방법을 아니면 통해 가지고서 군사적인 해결하든 둘 중에 하나만 방법을 남을 겁니다. 解決する、その2つに1つしかありません。 그렇기 때문에 여러분 ですから 새로운 皆さん、 대안이 필요하다라고 하는 新しい 겁니다. 代案が必要なのです。 그게 바로 코리안 드림 それがす 프레임워크입니다. なわちコリアンドリームフレームワークです。 그거는 북한 핵 これは 문제를 北朝鮮の 해결하는 核 것뿐만 問 아니라 題を解決するばかりではな 북한의 く、 인민, 北 북한 朝鮮の 주민들의 住 인권도 民 개선해야 の 되고요. 人権を改善すること、 북한 체제도 변화시켜야 됩니다. 体制を変化させること、 그리고 북한 체제를 변화시켜서 体 통일의 制 길을 を変化させ、 만들어 나가는 데서 統 여러분 一へ 여러 の 가지 道 경제적인 を作るためには、さ 문제도 まざまな 필요합니다. 経済的な 대한민국 問題を解 남한 決しなくてはいけませ 정부가 ん。 대한민국 혼자 이 韓 남북 国 통일에 が 들어가는 一 비용 国 다 감당할 수가 없습니다. だけでは、それをすべて受け持つことはできません。 문제까지도 해결할 수 経 있는 済問題を 방법 解 필요하고요. 決するための方法が必要です。 그리고 이 미국 혼자 안 アメリ 됩니다. カ 북한 문제 一国だ 해결하는 데 けで 있어서. も北朝鮮問題は解決できません。 남북한이 그냥 남북한끼리 남북 한다고 되는 것도 아닙니다. 同士、自分たち同士で解決できる問題でもな 미국은 い。 물론 일본 아메리카 국제사회가 はもちろん日本をはじめ UN を 国連 비롯해서 国連をはじめとした国際社 한국 会が 정부 하나 돼서 そして韓 사실은 이 国 문제 풀어나가야 政府 되고요. と一つになってこの問題を解決すべきなんです。 그리고 결코 이 통일은 정부 そし 간의 て 협상으로 決して 되지 않습니다. この統一 비전을 問題は 중심으로 해서 ビジョンを中心にですね、 민간 대중 民間 풀뿌리 통일 운동이 필요합니다. 民間を中心とした草の根運動が必要なんです。 그런 면에서 そのような意 이 味で 대중 운동으로서의 통일 大衆運動としての 대중 운동을 지지하는 統一、大衆運動を支持する 그런 통일 その 전략이 ような 필요하다라고 하는 統一 겁니다. 戦略が必要なんです。 그게 바로 코리안 드림 それ 프레임워크입니다. が 우리가 すなわ 오늘 ちコリア 새롭게 ンドリーム 여러분들 フレーム 앞에 ワークです。 제시하는 皆さん 그래서 に新たに 3.1운동 提案したいこと 정신을 です。 우리가 모아서 3.1運動の精神を集めて、 바로 이런 홍익인간의 公 이상이 益人間 실현된 の理想が 자유롭고 実 통일된 現され 국가를 た自 건설하는 由 것 な統一国家を建設 그런 するこ 목표를 と、 우리가 それを目 이루기 標 위해서 にし、 우리가 함께 それを 나아가야 叶えるために 되겠다라는 共に 말씀을 歩 오늘 むべき 제 だと 그 私は思います。 말씀 오늘 발제의 결론으로 말씀을 そ 드립니다. れを結論と 감사합니다. し、今日のお話を終えたいと思います。ありがとうございました。が今日の Zoom ウェビナーを主催、計画しようと苦労されたことを知っております。ありがとうございます。AQ ジャパンが発足した2018年に
私もその時、日本を訪問して参加することができました。東京、京都、大阪などを訪問して、韓半島に関心を持つ日本の国会議員何人かと、また教授たちと会い、社会団体も訪問しました。2002年前の1919年には、28同日宣言の発表された東京の韓国 YMCA も訪れ、その後聞いた川崎代表の帰国事業の経験を聞いて、大きな衝撃を受けたこともありました。私たちはその時受けた印象は、日本を訪問して受けた印象は、私たちは皆の目標とする韓半島の自由統一を実現させるには、日本の役割が非常に重要であると。したがって AKU ジャパンの役割も重要である。だから私はそのような組織を作ることはできないし、維持することはできないにしても、良い活動をするときは助けになろうと思いました。また、その日本の役割は重要ですけれど、日本社会全体が韓国の自由統一のために熱心に努力してこれそうだという、そんな印象は受けませんでした。政治、歴史関係が非常に複雑で、おそらく多くのことを解決していかないとならないもつれた意図がたくさんあるようです。特に私が印象を受け残ったのは、在日同胞との会話でした。その方の見解を聞いて、今と昔の話、今後の流れを聞いて受けた印象は、私もまた在米同胞ですので、いわゆる祖国に向け、韓半島に向けた姿勢が、在米コリアンや在日コリアンや在米コリアンに類似することがあります。そして在日と熱心に今後の統一も重要だが、統一された後にその来たその新しい国、多くの関心を持っていらっしゃることを見て取れました。また、努力していることを願っています。今現在、韓半島をこのように考えてみると、いくつかの挙手的に見ると、韓半島よりも面積が小さく、人口も少ない国がたくさんありますが、しかし、韓半島が、韓国という国が世界最強国であり、最富国、そんな国になるほどの、そのような自然の要素を持っていません。韓半島の陸地の面積が13万6000スクエアキロメートルで、人口は、合計、9500万というならば、世界の人口の 0.15%、世界、人口は 0.12% になる事実です。なくなっても何の気にもかけない程度の小さな国です。しかし、ある見方をすれば、しかしながら、事実、韓半島は世界が注目する、世界の関心地になっている地です。なぜそのような興味を持っているのか。何が韓国にそれだけの関心を持っていると説明できるんでしょうか。一つ目は、韓半島で多くの問題が発生しています。最初に誰もが同意することができる、WMD、大量破壊兵器だけでなく、その WMD を運ぶことができるミサイル技術に対するその不安、それが与える影響は特に日本の恐怖は十分に理解することができます。2つ目は、ヒューマン・ライツ・アトロシティ、人権の残虐行為。今、3万2000人を超える韓国に在住する脱北者、また世界、アメリカもたくさん増えていますし、日本にもいます。川崎代表もその中の一人ですし、その方々の体験談を人々が聞きながら、人権侵害、その怒り、それがとても大きいです。皆さんも覚えているように、国連での非難の話はここで繰り返しませんが、最も大きな、WMD や人権の問題だけでなく、また大きな事件がたびたび韓国に起こります。アメリカに来た1960年のプエボロ事件がありましたし、その前には大韓航空機爆破事件もありました。それを前に、パク・チョンヒ大統領を挨拶しようとした聖火台襲撃未遂事件、キム・シンジョがソウルを侵攻した事件がありました。そしてアメリカのオート・ワンビアさんの事件も有名です。3つ目はまたある問題が発見して、また時々起こるだけでなく、大韓民国に今の現在、
大韓民国のは唯一の分断国になりました。第二次世界大戦後にドイツとかベトナムとかの分断国があったのですが、今は韓国だけであり、これからまた注目を受けています。それがどうなるんでしょうか。ドイツ式になるのか、ベトナム式になるのか、アメリカとロシアと中国が完全にどういうような反応をするのか、日本はどうだろうか、こんなことが関心を持っているでしょう。4つ目は、初めて見るような大韓民国が出てきました。これは世界の後進国がなせなかった工業化と民主化を同時に非常に短い時間で成し遂げた大韓民国の世界が送る脅威感です。具体的に表示されているのが、最近の韓流 K-POP、防弾少年団 BTS、アメリカのオリンピックがあるために、冬季とか夏季と関係なく韓国の選手団が金メダル、銀メダル、銅メダルをたくさん取っています。昔の1990年以上には、銅メダル一つも取れなかったのですが、今では数十個も取っています。そのような脅威の対象であり、この対象としての大韓民国が生まれています。ところが今、問題に関心あるのが、このような関心がある行動に移らず、ただ関心だけがあり、これからどうなるのかと、すべての人がほとんど傍観者の態度で見ています。そこに問題があります。私たちがしなきゃいけないのは、国際的な興味引き上げ、状況を理解していくことですが、そのような話はなくなるので、ここでおりますが、ですから私は統一の話がされるために、最も大きく現れる質問は、じゃあ、統一の子は統一になれば、どのような国になるんでしょうか。どのような国にならなければならないのか、そんな国を考えるときに、台頭する私、コリアンの精神がまさに公益人間の精神だと言います。それはある見方をすると、韓国のナショナルモットーだと言います。韓国人が韓国の自己の国、自己の領土、自己の主権、自分の歴史を一つの言葉で表してみなさいと言ったら、この時どのように話すかというと、それは公益人間だということができるのではないでしょうか。そのように話すことができるでしょう。そのような精神は、今初めて話すのではなく、皆さんも酔っているように、日本でありました1919年 2.8 独立宣言、朝鮮青年独立団の独立団長を務めたペク・グァンス先生が、息子がペク・スンという博士なんですけれども、私の友達です。ですので、非常に詳細な話を私は聞きました。そして、自由と勝機を得た世界万国の前に独立を要求した長い歴史を持つ私たちのコリアンの同胞がどのように実現するのか、そして日本に何を求めるのか、そんな独立の宣言をしました。3.1 宣言も30、32の愛国人が各宗教を代表して、国を代表して、3.1の独立宣言も公益人間の精神が組まれています。そして1941年に大韓民国の建国領法には、これは大韓民国が正式な主権であり、領土がそのような国ではなく、一つのアイデアとしてあった1941年、臨時政府時代に発表した民主国家建設のための領法として、綱領として、公益人間が提示されます。だから、この、いわゆる第一綱領はこのように終わります。これは各界各層の知力と権力と浮力の持つのを均等にし、国を振興し、太平洋保全、維持しようとするので、公益人間を理科世界にしようという私たちの民族の学ぶべき最高公理である。その次にまた、今の、教育基本法第2条に、最初にこのように始まります。公益人間の理想のもと、すべての人間にとって人格を投野して、自主的な生活力と民主市民として必要な施設を備えることに、人間らしい生活を営むようにして、民主国家の発展と人類共連の理想と実現をすることに貢献することも目的です。じゃあ、私たちが現在何をしているのか。私たちは統一のために働いています。私たちは自由のワンコリが成し遂げるために努力しているのすれば、まさにこの言葉をまた繰り返すことになります。公益人間の理念の下で、すべての国民の前で人格を投野し、このようにしなければなりません。そして、目的してもらわない私は、見識のない文章が教育基本法にすでにされていると思います。そして、その宣言に示された建国綱領に示されたこれを私たちの学ぶべき私たちの精神なのか、それは私たちが大韓民国が一つになって誠なる独立国になることでしょう。で1945年、私たちが受けた独立は独立でないからです。これから来る南北統一の日、その日は私たちの
本当の幸福の日、独立の日、本物の自由の日、自由民主主義の日なんです。私が本当に一度、公益人間を実現して見ることのできる機会、そのようなものなんです。そしてもう一つ申し上げたいのは、3.11独立宣言は、公益人間の戦士が現れるのを見ながら、それが強く現れているもう一つの考えが、アメリカの健康の戦士です。アメリカの健康の士たち、その中でも、代表されているジェームス・マディソン、第3代の大統領ですね、アメリカの。アレキサンダー・ハミルトン、ジョージ・ワシントン、ジョン・ジェイ、これらの人たちが素晴らしい人たちでした。ついで、その建国が過ぎた70年後にゲーティスバーグ演説でアブラハム・リンカーンが示し、その後に、それより数年後に暗殺される少し前に、リンカーンが捧げた第2次就任宣言で示されたアメリカの建国精神、それを維持をしようとする努力、それがよく表れているのですか？これから出現する統一大韓民国、統一された国は、その素晴らしい公益人間をビジョンとする、公益人間が実現することができる国がそのビジョンとなるような国。だから、リンカーンの、南北戦争のそのような苦難や痛みは感受するという、そのような戦士、ユニフィケーション・フォー・フリーダム、自由のための、統一、その戦士を強調したいと思います。その関係がまだ長くなるともいけないんですが、誤った考えというものをいくつか述べたいと思います。共産主義と、平和共存が可能であるという考えは間違った考えです。そして平和が最初だという話も間違った考えです。なぜなら平和先だという人々は皆少しすれば平和がすべて後の話は無駄だ、このようになっていきます。統一も無条件統一というのも間違っています。統一権を無条件にしておいて、無条件で統一後に考えるというのを言えばなされるんだと、その必要はなされません。私たちの民族同士だけ団結すればなんとかなる。それもダメな話です。それは なぜダメな話かという詳細は今お話しする時間もないんですけれども、もう一度、繰り返すと、共産主義と平和共存は不可能です。平和先だという考えは超過してしまうかもわかりませんし、誤用されることもありますし、今廃止すべき一つの手段です。無条件に統一もダメです。民族だけ団結すればできるというのもダメです。他の国、モンゴル、日本、タイ、フィリピン、台湾、すべてが私たちを助けてくれなければなりません。ナンチコニアンはじめ、日本、私たちの隣人であります。永遠に、隣人として生きる日本の国民に訴えます。大韓民国、コリアが素晴らしい国として統一されて、素晴らしい隣人として共存することができるために、日本の大きな役割が期待されます。その日韓関係の小さな雑音、小さな一つの損として過ぎ去ってしまうことでしょう。その後、私たちは素晴らしい、隣人として、パートナーとして、大きな世界を一緒に生きていきましょう。こんばんは。 안녕하세요. 今日は 오늘은 3.11 3.1 102周年になる日です。 2주년이 되는 날입니다. 先にお 먼저 二人の 두 분의 ご高名な方々から 저명한 연사 3.11に対する 선생님들께서 3.1 운동에 대한 お話がありましたので、 말씀을 들었습니다. 私は 저는 お二人とはまた違った方向から 두 분과는 다른 관점에서 3.11運動について 3.1 お話し 운동에 してみたい 대하여 と思います。 말씀을 드리고자 합니다. まず最初は 먼저 韓半島最大の国民運動であった 최대 국민운동이었던 3.11運動が 3.1 운동이 実は 실은 日本の東京から始まったという 일본의 ことです。 도쿄에서 시작됐다는 점입니다. 1919年2月8日 1919년 2월 8일 東京 YMCA 도쿄 YMCA에서 では午前中に
오전 중에 11名のキリスト教 11명의 기독교계 留学生たちを中心に 유학생들을 중심으로 朝鮮青年独立団の名前で 조선 천년 독립단이라는 이름으로 作成された 결성된 民族大会招集請願書 민족대회 소집 청원서, 宣言書 선언서, 決議文 결의문들이 が各国公使館 각국 공사관, 日本大臣及び 일본의 대신들, 장관들 및 貴族両院議員 귀족, 양원 위원들, 또 各新聞 각 신문사, 通信社などに 통신사 등에 郵送されました。 우송됐습니다. 午後には 오후에는 朝鮮留学生学友会 조선 유학생 학우회, 役員選挙の名目で 임원 선거라는 명목으로 学生大会が開かれ、 학생 대회가 열려 学生大会 학생 宣言のすぐ後、 선언 바로 직후에 ペッカンスさんが 백광수 씨가 独立宣言文を 독립 선언문을 朗読し、 낭독하여 ペットヨンさんが決議 백두연 文を 씨가 결의문을 決議文を読みました。 읽었습니다. その数日前に 그 며칠 전에는 上海に 상해에 있는 宣言文を持って行っていた 상해에 선언문을 가져간 イーガンス氏と 이광수 씨와 チェ・グヌ氏を除いて 최근우 씨를 제외한 9名全員が逮捕されました。 9명 전원이 체포당했습니다. 本国に宣言文を持ち帰った 본국의 선언문을 들고 돌아간 ソン・レテキ氏、송래택 씨, ケベキ氏だな。ソン・ケベキ氏は 송계백 씨는 すでに東京に戻っていて一緒に逮捕されました。 도쿄로 돌아갔는데 함께 체포되었습니다. 韓国紙の視点で見れば、 한국 언론의 시점에서 보면, 관점에서 니- 보면 28独立宣言は 28 독립 선언은 3.1独立運動の 3.1 독립 운동의 勃発を促したという 발발을 촉진한 点で 그런 점에서 大きな意義があります。 큰 의미가 있습니다. このように28独立宣言は 28 독립 선언은 東京での 도쿄에서 留学生たちの 유학생들이 独立宣言運動であり、 독립 선언 운동을 한 것이며 その影響を受けた 그 영향을 받은 3.1独立運動は 3.1 독립 운동은 当時韓国人たちの 당시 한국인들의 一大独立史運動でした。 일대 독립사 운동이었습니다. 3.1運動を通して 3.1 운동을 통하여 韓国人たちは 한국인들은 植民地支配を拒否する意思を 식민지 지배를 거부하는 의지를 日本と国際社会に 원과 국제사회에 鮮明にし、 선명하게 나타내 제시했고, その直後に 그 직후에 大韓民国臨時政府を 대한민국 임시정부를 創建しました。 창건했습니다. 歴史はいつも正しい方向にばかり 역사는 늘 올바른 방향으로만 進んでいるとは言えません。 흘러가는 것이 아닙니다. 理不尽な戦争があり、 이해 못하는 정쟁들이 있고요. 人間による人間の虐殺があり、 인간에 의한 인간들의 학살이 있고
今また 지금 또한 北朝鮮による 북한에 의한 歴史の逆行が展開されています。 역사의 역행이 이루어지고 있습니다. 北朝鮮の独裁政治を終わらせるための 북한의 독재 정치를 끝내기 위한 日米韓の 일본과 미국, 한국의 協力関係は揺らぎ、 협력 관계는 흔들리고 있으며 日韓関係は最悪の状態にあります。 한일 관계는 최악의 상태에 놓여 있습니다. どうしてでしょうか。 왜 이럴까요? 第二次世界大戦が終わるとき、 제2차 세계대전이 끝날 때 その当時の共産勢力と 당시의 공산 세력들과 自由民主主義勢力が 자유민주주의 세력이 接点として 접점으로 チャーチル、ルーズベルト、 차칠, 루스벨트, スターリンによって 스탈린에 의해서 韓半島が分断されました。 한반도가 분단되었습니다. 誰一人として 그 누구도 その国の住民である 그 나라의 주민인 韓国人に 한국 사람들한테 こうしてもいいですか 이렇게 해도 괜찮습니까? と聞いた人はいません。 그렇게 질문한 사람은 없습니다. 外政によって 외세에 인해 突然分断されてしまったのです。 돌연 분단이 현실화됐습니다. そして北朝鮮には誰も予想していなかった 또한 북한에는 아무도 예상 못한 キム・イルソンが 김일성이 統治者として入ってきました。 통치자로 들어섰습니다. 中国の東北地方で 중국의 동북지방에서는 独立運動に少し参加していたキム・イルソンの仲間は 독립운동에 일부 참여한 김일성의 일행들은 日本軍に追われて 일본군에 쫓겨 ソビエトに入り 소련에 들어가 ソ連軍として二次大戦に参加しました。 소련군으로 2차 대전에 참여했습니다. その時スターリンの目に留まって 그때 스탈린의 마음에 들어서 韓半島が分断された時 한반도가 분단됐을 때 キム・イルソンが抜擢されました。 김일성이 발탁되었습니다. その時キム・イルソンは 김일성은 スターリンと毛沢東から 스탈린과 모택동으로부터 未来の韓半島は私のものだと 미래 한반도는 내 것이다. 承認を得て 그런 승인을 받고 北朝鮮に入った最初から 북한에 들어선 첫 순간부터 韓国を石化するための 한국을 적화하기 위한 スパイ派遣 스파이를 파견하고 すなわち 즉 台南工作隊を 대남 공작대를 大々的に送り込みましたし、今も続いています。 대대적으로 보냈었고 지금도 그것은 이어지고 있습니다. キム・イルソンとキム・ジョンイルは 김일성과 김정일은 政治家であって理論家ではありません。 정치가이지 이론가가 아닙니다. キム・ジョンイルとハン・ジャニョが 김정일과 황장엽이 結託することによって 결탁함으로써 キム・イルソン主義、 김일성주의 チュチェササンという 주체사상이라고 하는 独裁理論が 독재 이론이 完成されました。 완성됐습니다. キム・イルソンは、 김일성은 キム・ジョンイルは 김정일은 莫大なお金をかけて 막대한 돈을 들여 チュチェササンを世界中に広げていきました。 주체사상을 전 세계에 퍼지게 만들었습니다. そして韓国の石化は 또한 한국의 적화는 台南工作隊だけではなく 대남 공작대뿐만이 아니라 韓国に入国を許されるようになった 한국의 입국이 허락된 朝鮮総連も大きな役割を果たしました。 조천년도 큰 역할을 했습니다. 親戚、友人、知 친척, 人をはじめ 친구, 지인을 포함 韓国のあらゆる部門に 한국의 모든 분야에 チュチェササンを伝播するため
주체 사상을 전파하기 위해 彼らも莫大なお金を運びました。 그들도 막대한 돈을 실어 날랐습니다. そして韓国の主체ササン家の 한국의 주체 사상파 決定打となったのは 결정파가 된 것은 ファン・ジャンヨムの脱北でした。 황장엽의 탈북이었습니다. 日本での主체ササン会議の後、 주체 사상 회의를 끝내고 나서 ファン・ジャンヨムは脱北しました。 황장엽은 탈북했습니다. 韓国は彼を受け入れて 한국은 한장엽을 받아들여 普通に活動を許していました。 보통 일상적인 활동을 허락했습니다. ファン・ジャンヨムは 황장엽은 主체ササンは自分が作ったと豪語していました。 주체 사상을 자기가 만들었다고 말했습니다. 주장했습니다. 北朝鮮の独裁政治を 북한의 독재 정치를 理論化した 이론화한 張本人を 장본인을 自由に生活させることによって 자유롭게 생활시킴으로써 韓国の若者たちは 한국의 젊은이들은 主체ササンっていい思想なんだ 주체 사상이 좋은 거구나, 좋은 사상이로구나 と誤解し 그렇게 오해를 했고 目新しい組織に飛びついていきました。 새롭고 신기한 조직에 가입하게 됐습니다. 韓国中に 한국 전토에 主체ササン研究組織が作られ 주체 사상 연구 조직이 만들어졌으며 はびこっていきました。 퍼져나갔습니다. 彼らは組織に入るときは 조직에 들어갈 때는 朝鮮労働党に入党するような 조선노동당에 입당할 때처럼 過程を踏んでいました。 과정을 밟게 했습니다. そして今のムン・ジェイン政権が 현재 문재인 정권은 その主査派、 그 주사파, すなわち主체ササン派政府なのです。 즉 주체 사상파 정권입니다. 정부입니다. つまり 즉 北朝鮮の政治をする 북한의 정치를 하기 위한 政府なのです。 정부이란 뜻입니다. だから金正日に従って 따라서 김정일에 따라서 朝鮮韓半島からアメリカを追い出して 한반도에서 미군을 쫓아내고 韓半島の力だけで統一しようと言っています。 한반도의 힘으로만 통일을 이루어내자고 주장합니다. ありえません。 있을 수 없는 일입니다. まずは北朝鮮の民主化です。 먼저 북한의 민주화가 이루어져야 합니다. 北朝鮮の民主化を実現してこそ 북한의 민주화를 이루고 나서 韓半島の統一が実現するのです。 처음으로 한반도의 통일이 이루어지는 것입니다. 3.1運動の目標は 3.1 운동의 목적은 日本からの独立と 일본에서 독립하는 것, 自由民主主義の国を作ることでした。 자유민주주의 국가를 건설하는 것이었습니다. 3.1運動102年を迎えた今日、 3.1 운동 102주년을 맞이한 오늘 私たちは 우리는 北朝鮮にはその時よりも 북한에 대해서 그때보다 더 몇何倍もひどい 배나 더 심한 独裁政権が存在しているという現実に 독재 정권이 존재한다는 현실을 胸を痛めながら 가슴 아파하면서 韓国の人々に訴えます。 한국 분들한테 호소합니다. 一日も早く 하루빨리 重北ムン・ジェイン政権を終わらせて 정북 문재인 정권을 끝내주시고 正しい意味での 올바른 의미에서 統一のために 통일을 위해서 すべての人々が 모든 분들께서 一つの目的を持って 하나의 목표를 가지고 前進していきましょうということです。 전진합시다. 그렇게 말씀드리고 싶습니다. 私は
저는 2003年に脱北をしました。 2003년도에 탈북을 했습니다. 現在、私の子供たち4家族が北朝鮮に残っています。 현재 제 가족, 4가족이 북한에 남아 있습니다. 私が統一のために本当に胸を痛めているのは、 제가 통일을 위해서 정말 가슴 아픈 것은 もちろん公のことでもありますが、 물론 권적인 문제이기도 하지만 私個人の問題でもあります。 제 개인의 문제이기도 합니다. 私は 저는 生きて彼らに再会することを一番望んでいます。 살아서 제 가족에 다시 만나는 날을, 그날이 오기를 무엇보다도 간절하게 바라고 있습니다. それを実現するためには、 그것을 실현하기 위해서는 今の北朝鮮独裁政権を終わらせなければならないのです。 지금의 북한 독재 정권을 끝내야 합니다. 皆さん、 여러분, そのために 그를 위해서 私に力を貸してください。 저한테 힘을 주십시오. 힘을 빌려주십시오. 本当にたくさんの力が集まって 정말로 一つの 많은 目 힘들이 標を 모았을 때 하나의 목표를 北朝鮮の独裁政権をまず終わらせるために 북한의 독재 정권을 무엇보다 먼저 끝내기 위해서 協力してください。 협조해 주십시오. 今夜はこれだけにしておきます。 오늘은 여기까지로 하겠습니다. ありがとうございました。 감사합니다.